嗨嗨，各位聽眾，閣再歡迎人到轉來收聽變咧福建的節目。這个禮拜咧，我會會會會會再講啥物事，英國中欲買 camcorder。無啦，我的舊的歹哦，毋知啥物事袂行。你無用 iPhone 咩？哦，這個趁 Zoom。歹去了，我買我閣買一个啊，我想講上的啊，這个較無按呢好啊，我欲賣去 eBay，我欲賣去。啥物事無好咧？這个是伊無按呢好，上過我舊的，所以我欲買閣一个。哦，彼個死等下攏袂看著。了，你買是 Sony 啊？哈，Sony 的。欸，Sony 較好。我慣時用 Sony。哦。真正濟年了，我用 Sony，我較慣。我 Sony 冇歹去啊，嘛都只歹去呢。20 gig 的，然後咪做啦，無無擺做啦，無 spare part 啦。你嘅特別伊講伊 motherboard，伊 motherboard fuse 了，伊袂伊了按呢舊啊，這個 model 按呢舊伊袂。啊，discontinue 啦嚇！我冇掉 motherboard 哦，你冇掉 motherboard 啊？伊袂揣趁你個閣一個 motherboard 用過了，本嘢袂揣趁。嗯。極線。 OK。 My favorite 覺得。你你你你無你 normally 無用你 iPhone 啊？他若有用 iPhone 啦，特別我若是袂真正，我若是袂較 high quality，我用這個，我用我。But also 我 iPhone，我若是欲 record 真正久、真正長的 file 啦，真正大的 file，用這個較好好用，因為我莫用 iPhone 的 memory。哦，明白明白。啊，這个禮拜咧，這話題是啊，未無袂使講 suggest 啦，袂使講啊，等陣介紹特別嘅咩咩嘅啊，我愛睏都無咩講話，但不得介啊，咦，掉 stroke 掉 stroke，等陣掉 stroke，嚇咧，掉 stroke，等陣。爸也睏啊。會介紹我特別嘅變成英國中啦，嚇，來英國中，英國中閣有伊伊伊這伊看面的，了閣有啊，鴯鳥啦，歡迎鴯鳥。哦。了閣有啊，豆哥歡迎。 Hello。了嗰邊鵝鵝是毛毛菇啊？對。毛毛毛菇。了閣有半鹹甜。 Hello。半鹹甜，等我刷半鹹甜的來 replace 豆哥的位。按怎我先暗暗咩？開會。了。了閣有啊，閣轉過來。咦，個四百九。大家好，來，四百九就是。等人看四百九的面啫。哎呦，490的嘛？我無你看看這個四百九的嘛？我看見。哎呦，笑死我了！對，我古早去 company trip 的時，佇巴厘買。哦，我等下換換你的你先 left side 啊，show 予人看你 mask 嘛。left side 是怎啊？你是名名到底 You YouTube Kevin 的 Sean 啊？誒，有一個490的嗎？嗯？誒？看袂著？490。啊！我都看你。哦，特別，按照你 YouTube 誒 frame 唔知未？即係哦，有穿 mask，伊 mask 無相的 mask，facial mask。我放咗 mask。 On topic 咯，原來你講條 mask。得，你名咩啊？啊，我袂使講，我無出聲。你都無叫我名。喜灰是一隻喜灰。就是喜灰。都無 introduce，袂使講啦。喂，我欲放你，予人看。我看咧啡。我欲看，我欲放你。 video 過來是幾個？對對對。啊，無無 picture。啊，開會啊！啊是我愛講話，等就出來。我會使選你，但嘛特別我毋知啷個啷個名名做咩，所以啊，有吹有有你有啊，你有啊，but why 啊？你哦 left side，OK 我放你佇頂面。Sky guess with guess。誒，啊真係炸掉嘅真。不要緊啦，介紹了別人先啊，唔要緊，我不要緊。 Right，我我這我個毋知啷個啷到底 Skype 嘅名是幾句？哦鳥 Skype 名是幾句？名咩？哦鳥哦哦鳥咯。哦鳥阿薩無啊。嚇你 ID 啥物？Grace Grace Law。 Grace Law。無誒。做啊？有啊。有啊。有啊。呢度 video。 KV Philip 波啊，毋是，毋是，無啊，你別人，毋是，係 Philip 波是啊就啊，機會，Sushi Yuki，啊，對，啊，你我未看，你講做咩驚你你的小英啊啊，哎喲，安怎啊，安怎啊，你奇怪你啊哦啊，你呀我哦。你啊，你講下咩？哦，咁所以 YouTube 無行咧？啊，無，我未，我未識過啊！哎呀，未見，未見過來。係嘛？Producer 無做工，producer producer 情馬是 producer，來個殺鬼，係邊個殺鬼？來個夾夾殺鬼，夾夾殺鬼。老哥，老哥咧，你落落，你四百九，四百九，後生嘅。來來來，佢殺鬼，佢殺鬼，夾夾殺鬼，YouTube 嘅。個一聽講到 YouTube，佢在歡迎多多來收聽。本來好嘅，即係我當今我會講 mask 冚面面冚，喙冚。OK，啊 mask 話題啦。OK，但係咧，啊，好攏看我人嘅誒特別嘉賓啊，啊是一隻，但我人叫講嘅是英國中啦，按鳥咯，冇情馬索啊，490冇情馬索。了個有半鹹甜，啊，袂使講問題，啊，袂使講無 video，所以無接到這邊。啊，閣有就像豆哥，鹹水甜，鹹水甜，佢就是 FB 是是只，這就是 FB 啊。小哥，哈？小哥，小哥，好啊！我咧會哦，小哥，哦，小哥，歡迎。你困車？哦，你哦是是哦哦得，哦個毛毛菇咯，毛毛菇。我開會咧，唔是咩？冇，暗暗暗暗。不是，那我那個燈沒有開咩？我按了不是啊？等我啊，當機有啊，當機有啊。嗱，老就是無，老就是無相信，講毛毛菇是有影前咩？無影前咩？當機仔啊，講我講會開條嘛？條毛毛菇，你先是實你做你 YouTube，我就一人問你，你有影真正未看到咩？該激心呢？欸啦，伊看到啦，我看伊加減會看到。我煮食咩？有影有影，食到滷滷是豆無滷無食咩？啊，就食嘅。無有影哎喲，我毋知按怎寫咯，昨昏去共寫一張字啫啦，打落去變 memo 啫。免你免插俾人啊，免插俾人。你講在你家己在你家己看到未看到啊？人未看到嘛是 OK 咯，嗰個好咯，成個你就 independent 咧。係啦，有影 independent 咯，佢切物件，哦。然後好了。嗯，係講 mask 講 mask，嗯，繼續嚟啦。我 mask 冇喎，我冇 mask 我到樓卡。誒，我 video 是 off 咗。去嘢，去嘢。冇法看到啊。怎去嘢啦？確定確定確定。看到啊。做擔咧，做擔尿嘅咧。對，就是要做擔尿。冇 mask。我再請下你，冇關係嘅 mask。會使，啥物 mask 會使嘛？我講 mask 上到啥物就是哦。 mask 會使啊？OK，我知啊。啥物 mask 會使？啊，佢咧愛穿 mask 啊？先咯。嗰陣你的 mask 拿來一下。我個公司。啊，你無 mask 啊？啊，就是講豆哥無 mask 啊，你咪是係只隻豆嘅，一 bag 嘅豆嘅。等等等等等等，我有隻 mask。哦，等陣等陣，我去啊嘛。哇，梗係去嘅。嗱，你話按呀 mask 啊，按呀 mask。了計計貴啊，mandatory wear mask，計你計貴啊。我看按呀 mask 嚟，水咯按呀 mask。對。未看到。咁邊啲咧？哦，誒誒誒誒，我是講我要做啊 active，我要加一個。我冇估當今是用電話來開 video 是毋是？啊，係咪數啊？無無無無數，我是問爾，你開 camera 電話 camera 的時，你的電話有燒變燒無？無啊，無燒的啊。咁啥物事？逐擺我的電話變燒。因為你毋是用蘋果咯？唔對啊！你用啥物果你？你用四個啊？韓國的三不。哦。我被穿開咧，我穿掉戇囝呢款。哇！你看我的。啊，看到了。 Insufficient oxygen。 drama 啦夠嘅。哎呀，未，冚頭較好。 Profit 咯。啊，掉3萬，掉37,000塊，無愛無，sorry，馬來西亞無這個咯。啊，在馬來西亞講，有冇 pakai boleh pakai, tak boleh pakai jangan pakai. Ha. Tapi 有幾個店，伊有無穿馬斯，無予你入的。然後我冇買改變物件咯，就是咯。哦，比如說 suka hati 嘛。你無亂講，你無亂講，伊無應該啊歧視你咩？來 discriminate 你咩？無啊。你買予我入，then 你無買做我，減我一包粿條湯咯，還是咖喱麵咯。食 Costco 呢啦。哇，masquerade。食 Costco 呢咯，嗚，水啊，這個嘛。勁。係啊，我這 topic 是講 about mask，啥物事？我愛看講人 opinion 講啥物事有個國家會使做 mandatory，會使有個國家講，大家愛穿，無穿就烏講。有個國家咧就講，哦，你袂使做這個烏講咧，因為你袂使逼人穿，因為有 human right。亂啊，是亂。是話。是出來到底國家，應該對啊。聽我講。鏗鏗鏗鏗，唔知香港香港 mute 掉，啊，啲是英國中。英國中，英國中，聽來講。 So 我覺得，食食食。欸，你看到個會聽到啊？欸，我這個食的啥真正，真真真啦，這就是人政府做這咯。And then because of human right and 物件，佢了去亂講物件，so 真無解咯。來有的人去，啥物物件會愛亂，但有的講，人講有人去店，佢店彼個啥啥，莫莫講彼個名啦，你公司名啦，彼個啊，我媽阿總講的啦，你店，你莫予我入，你講你無應該歧視我，因為我穿 mask 應該是我的權來，我的 right 來。做做做做做，英國中大聲咯，我耳仔閉去了。一句聲。嗯，我冇記得這。一句聲，英國中聲哈。啊好。啊，OK OK，無啊。哇，別得。所以覺得這樣講來，哇！人，because 人講 human right 嘛，講來，OK，你無會穿 mask，我無愛 serve 你，我無愛予你入來我餐館，抑是無予來予來我店。Tapi 你講，哇，袂使啊！你看，袂使你袂使。其實我因為起碼是我管的，我的 right 來，你袂使管我，tapi 你袂使講叫我袂使入你店，因為我不袂使共你講，蝦米的 medical 的 reason，我身體蝦米事袂使穿，因為 under 美國有寫一個 HIPAA 的 law，我袂使 disclose 予你聽蝦米事，我身體袂使穿。誒，嚇，意思講咩？ That is why 我 I curious 啊，because Asia 無人很亂嘛。我住一個美國的國家，按漢的國家，無無像，按漢細順嘅，不是亂加三擺，政府家己是點？是按呢，伊伊人是愛來，逐逐項我會講就啫，逐逐項我會插，逐逐項我會講，逐逐。你叫啊，袂聽，你叫我做物件，我就莫做，偏偏莫做。就是說按呢款這物件啊，這伊像伊是像一個物件啦。你朋友叫你講，欸，你穿較媠淡薄哈，來我 party 哈，欸，你無穿衫來，你朋友就講，欸，袂使無穿衫來啊，你莫袂使入來啊，你袂使無管講我無穿衫袂使入來，我無穿衫我不愛入來。對咯。所以我係你先。 Actually，係你 business 個了，actually business 個了是 private property 啊嘛，所以是講關你出的嘛，是講你無愛穿嘛啥。伊伊 technically 啦，是關你出的。大家伊人規矩寫到美國話 no shoes no shirt no service 嘛，你著穿鞋穿衫。對。像啊，拄好啊喏，拄好的吼，像有講。我簽 membership 時候，伊都無講，我愛穿 mask。特別伊簽 membership 是講伊欲對伊的，伊簽 membership 是簽講欲對伊的 member 的 rule 嘛，所以伊當佢伊啊，但是講伊簽 membership 是無無寫講愛穿 mask 嗎？對，特別伊伊簽是講伊在對伊的 current rule 嘛。所以當佢 current rule 上面就對咯。 No。特別特別我講聽，特別怪 interesting 啊。無，而且怪 interesting，因為咱到底 Asia 這是 culture 啦，cultural differences 啊。到底 Asia 為會是咱關係穿 mask，你你咱有你 culture 是穿 mask culture 是講。啊，我是就感覺是媽咪我買爛咪配出來，還是皮皮空啊咪嚇，我就就感覺是我就共伊冚掉。這是咱 already 有 practice 啊，咱咱 society 有那款的，咱到底美國無嘛？所以變做樣 feel 到是上加啊 restriction 咋？一 culture 無上 culture，我就我想我家己的 theory 啊，是 Asia tend to 較較 focus on society typical Westerner 較 focus on individualism 嘛，所以係你伊個 culture differences 有 clash 㗎樣嘅啫。特別這個 culture 會假，because 啊，我去看 sign 嚇，伊樣係 sign，伊毋是講成日我去 Trader 嘟啦嚇，Trader 嘟點，伊無講無 mask 袂使入，伊予你入。特別伊只一 sign 講寫講啊，叫你 be thoughtful 啦，be courteous to other 啊，considerate。然後 because 你有咧有咧人，你敢若人穿啊，敢若人會著會百分數較低嘛，所以嘛是 encourage 人叫鼓勵啦，敢若人穿嘅，可能是。特別我當今較濟本，我頭頭的時，我頭頭無物敢穿啥物，因為我是驚人看到我是 Asian 那個穿嘅，馬上想講我是有，係咧，你知影這，because 在 start 時 as Asian 我都無驚，本來出去外口時啊，我叫講人看到我是 Asian 那個穿馬就試一試，伊就是有彼個病毒的就。嚇你啊！because 你伊有彼個彼個 mentality 講彼個紅無無毒是你來啦。你你你，我嘛是有驚，我真真是嘛有驚。了，了特別當今較濟了，我看差唔多有80幾%的人去 supermarket 買物件是有人穿 mask。頂到我頭頭實的是我家己未穿過時，啊，都 maybe about 有人穿 2% 人穿了，當今我正我正為嘅，因為是咱的政府會黨來的人啊，誠濟咧，個了是覺得𪜶有 human right 嘛，所以𪜶是58%人穿爾。And then 閣有 because 我人的 state 呢是 require 人穿入去餐館食物件，點聲是入去 dine in 點聲愛穿。然後咧，𪜶就講，做咩說愛穿？And then even though 餐館 provide 予你彼個彼個崁面的 mask，𪜶無愛穿。所以 end up 咧，誠濟餐館咧，end up 講共阮崁店，莫予人 dine in，莫予人坐食，甲了賣出去外口的，如果的你掠轉去厝。啊，就是人的因為是人餐館內面，啊，講。這是上教你講啊，阿 John，這個是看你家己的國家的方式，的方式。Because 這邊佇英國啊，伊人真正無愛穿面籠的，伊人的看法呢是，你若是穿這類的面籠啊，你是真正驚輸的人。這是按呢看伊人的看法，伊影響著伊的政府啊，所以伊的政府搞甲攤啊，毋敢叫人講你都欲穿，你出去時你都欲穿，伊人本毋敢講個款啊，伊人講，哈，所以攤啊，伊人講，你若是愛穿呢較好，特別你若是無穿呢，無半人會看衰你，袂無半人會講你都欲穿啊，是按呢款的物件。啊，是啊。我覺得是國家，because 我 sister 的 best friend 住 Germany 的，聽講 Germany 是有 mandatory 穿，if 這是人無穿咧，就講到 public places 都得穿，and then 你無穿，學講 €150。所以我覺得，啥物事啥物事 Germany 人會 impose，啥物事美國袂 impose 咧？And then 嗱，就是伊人 freedom of the individual 咧，伊人哈，伊人的 priority 是因為你看抓抓清查人的兩个國家的方式啊，佇馬來西亞，咱細漢佮大漢有登記的嘛，哈，咱都無咱無想緊咧濟，咱你有登記，我有登記，有效應，有 biodata，佮了收佇內面咧，咱都無煩惱，哈。這邊啊，英國啊，哇，人出聲講，欲出登記爾，哎喲，伊人亂甲半死啦，講，哎呀，你 infringe 我 privacy 啦，我無私隱了啦，蝦米啦，蝦米啦，伊人真正無是按呢款物件的哦。所以英國人無登記啦。啊，無，咱第一個是有開車的 license 爾，第一個是開車的 license 爾，無登記的哦。無效應的啊，無。啊，人的人有兩種的，人有兩種的開車 license，人有兩種的開車 license，一個古早的呢，本地的呢是紙爾，無效應，無 biodata，無蝦米的啊，紙爾。然後較新的呢是有參加馬來西亞的一個 credit card 的，了有你會使，特別彼个是 voluntary 的哦。你係你若是買本會啊，成個外國啊，伊無伊會效應的啊。直接開條 YouTube，閣開條 Skype 啊，有 echo 的聲。有人，像個美國本是啥？美國本是一個drive，其實是 driving license 無 driving license 有 ID 啦。 Oh my god, my god, my god！我 connection 走計。Oh my god, my god! Connection 走計。 Connection 計嚇。啊，是咯，like 咁多。嗰時有彼個，只聽到個 echo 的聲，真 strong 的。是，是啊，成個嚟人看 TV 呢。啊，開條 YouTube Live，YouTube Live 了個 Skype 有啊，這邊有。無無去了，你問了有問了無呢？嗯。哈。哦，maybe 是我啊。嘛咧就係咯。無無，嗰個 mask 啊，你 Daredevil 嘅 mask 呢？啊，是我未冚皮講嘅，嗯，未未穿開嘅死有一種。啊，無無，佢這個是叫 hanky panky hanky panky mask。無啊，你係咪 action hero Daredevil 冇成咧？要嘛？呢個緣投啊，我都無緣投。你個就緣投。我看，欸，我看過伊，我看過伊。欸，come on 啊，我 explain 一擺下，我毋是 born blind 啊，我是 adopt blind。我捌看過 Daredevil 的戲 movie，OK。你看個小緣投，看個斜咩去啊？哈啦！伊伊 blind cane 又好了，我共你講啊，我 blind cane 家己拍家己啊。欸，你 blind cane 毋是你啊？哦，你係你暗予你學記。係啦，喲，別用的啦，巴里的啦，會知的有一種。成成個哦，講about 講 about mask 啊，成個講啦，咱做咩事人幾會想到講吼，穿 mask 者吼，你 immune system 會 drop，你會較會著黃毛病毒。伊人曉的啦，伊人亂做。這是伊講伊講伊個伊個伊個 bacteria，伊無 expose 到啥物種 bacteria。所以你話計講這是，你計計講你有冇病毒是哇！你成個伊 mask 呢有效嘅，會會會冚起來，你成個 hermetically seal，成個 vacuum 呢啊！哎呀，你家己 mask 貴啊！你家己 mask 本來呢齊 germ cell 咯。對啦。無啦無啦，有有有只隻就是講，攏就是咱驚死。人講人驚死啊，變做未 build the immune system 咧，有咧成個 virus 啦，build the immune system 都唔是特別掉過咯。 Sorry，我咪 virus 我成個 bacteria 有 good and bad，virus is always bad。嗯，所以啉較濟 No，無無毋對，virus 本有 good 誒。誒是咩？是咩？有咩？我係咪 good 誒？聽話。你人genetic engineering 是人用 virus capsid 用 virus capsid to introduce 伊個 genetic material 嘅嘛。係咯，genetic 啊，你若是欲做，你若是欲 gene，你若是欲做 gene therapy，你按怎想啊？你欲按怎塞你的 genes 去內面你的 cells 嗰邊？是毋是像較食藥丸按呢款啊？你都欲現現入塞伊個 genes 入去你的 cells，你愛按怎做按呢款？用 virus。 Well, viruses 啦，the specialist to inject inside cells 誒。伊是有影是，伊有影 the virus is still alive，還是 just the shell of the virus？啊，viral capsid 啦，tapi virus 都毋是 alive 的物件，本底 virus 都毋是 live 的物件。有 like RNA 係咩物件嘛？伊有 function 的嘛？The virus activity depends on the or what? Virus 會做啥物物是因為伊的伊的 protein 有啥物 activity 佇你的佇人的的 cells，有的是伊的 viral capsid 有有 proteins 會 bind 佮你的 cells，還是伊的 genetic material 會家己 self replicate 佇內面你的 cells，是看啦，I mean tapi virus 家己一一一一點的 virus 家己一點，伊都毋是活的物件來，伊都無創開，伊袂家己叮當，伊都無毋使食物件，it does not fulfill the definition of life。伊是毋是 life 的物件來？So it's just a bioactive substance. That's all. Because 伊有伊有 chemicals 會 interact 佮你的 physiology 的爾。伊毋是像個 bacteria 呢，bacteria 會家己叮當的。欸，我每人 bacteria 會傻，嚇 bacteria 就欲食物件。你知咱到到到佇美國啊，這啊，佢就話高誒高啊，半鹹甜啊，毋是半鹹甜啊，這個袂使講而已，袂使講嘛實在，我講這邊嘛是講無夠，咱無夠 mask，到底 Asia 無無夠 mask for 無啊，for PPE 啊，for OK Malaysia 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 冚起來嘛，予人行出去 mask 了，所以用個了你 mask 個了 supply 個了有去。Because 早早是遮濟人個了行予家己人啊，無是 export 出去袂貴貴啊，嗬，especially for China。誒誒，無無無啊！馬來西亞有有較濟了，伊人寄去英國，我會記，伊人寄去英國，PPE，mask 加 gun 加加手籠手籠，伊寄去英國。 But before 人有只 illegal 賣彼個彼個market 啊。無 mask，就是所以我 sister 共我講啦，𪜶無 mask，because 真濟人偷賣彼個 illegal 個了吼，所以 Malaysia local 人無 mask，所以政府較講袂使寄出去 mask。嗯。個了彼個袂使寄予咱啊 cut 啦，所以一一 cut 爾咧，啊，個了個了噗噗噗噗噗出來啊，賣出來大 market 一樣。誒，了了，你人你人啊，我是誠少穿 mask。頂到是，所以我就我有時頂到我是撥我尿屎的時候，穿 mask。我毋是穿 mask，尿屎人哋毒咩？無，我毋是驚伊屎毒。頂到我撥的時候，我是用我是伊是咧平常的這個 cat litter 的，毋是一個鴨咯，你都係刷對毋對？然後你你一個一一幾若日一禮拜一道咯，嘛是去撥伊的屎咯。了。了，哦，所以刷，你伊刷 dust 啊，伊刷 dust 啊，逐擺我刷的入去，伊會播伊 dust，所以我就穿，我嘅理，我就穿，我就穿 mask 咯，穿 mask 了來撥，所以我有淡薄啦，but for 彼個 reason because 因為我這一年無用啊，你你 cut 你撥屎，我免撥屎嘛，我用你 little robot automatically 家己撥的嘛。了我頭嚇一禮拜一當我開脫出來，了舉籠拔起來就會啊嘛，我就免去挖伊伊會刷，所以我就無咧 dust issue 了麼？無，所以我是穿淡薄的 mask 咯。了頭頭是 because 咱莫共彼個做工 hospital 人鬥請嘛，你我有幾有有有幾個要緊用著時得用，咱收掉。Then 了當今個人嘛是講at least 穿布的 mask 本較好過無穿。無。了啊，了我嘛是去學我的桶家己做我家己 mask，家己車衫夾我針車出來。我車。哇！你你搞？我車，嗱嗱嗱，你看。你家己車。所有的 mask，哎呀，我看我 search pattern。我成日喎，我一個我的 mask 是 OK，可能未聽到啊。會聽會聽會聽。了。 OK 啊，哇，我個大片頂滿啊。啊。你係係 HEPA 的 filter 啊，John？你係 HEPA 的 filter 啊？我係，我無係 HEPA 的 filter。是啊。等下我答了。 serious HEPA 的 filter，伊個邊仔都無 air tight，係咪是你欲穿 HEPA 的 filter？有 overkill 啦。驚嘛，because 人講無 surgical 嘛，是要在穿穿 something like 會 filter 彼個 virus 入來嘛。嚇！特別你穿嗰啲塊的 mask，這邊都無 air tight，所以你係咪是欲穿 HEPA 的 filter？誒，等下我有 air tight 啊。你穿佢意思，伊會風入去邊仔了。我有燒啊！But virus 無病嘛，virus 是直電嘅嘛。喂，我有燒咧，actually，我有一邊曉。但是你咪我我 actually 我有 filter，我 filter 是用彼個叫咩嚇？你講彼個 fabric 叫咩？hydro non-woven non-woven 啊 non-woven polypropylene。 po 嚇 poly 叫做咩 poly polypropylene 伊我是有嚇我我記得起我係 filter 的，所以伊伊是伊這是我特別就 handy 哦，嘛是特別去揣講。我個，because 你這這這物件 medical 物件你特別留學 medical field 人用啊嘛，所以我嘛是成個 try to adapt to 欲揣別項咯。啊，這個是我的揣著 research 就是伊用的是叫咩 hydro polyhydro 啊，毋 hydro poly 毋知咩物件啦。伊這是做人成個修理車時啊，workshop 啊，人咧就做車的 shop 的人用的啊。哦哦。伊藍色的 towel 了，𪜶家己舉去 test 時，test 講伊 filter 過 filtration 就好啦。啊，咪毋是 not N95 啦，特別咱都無 N95，咱個穿伊平常時的布的 mask 啊，了我內面我係一我 mask 一 pocket 的嘛，我把頭嚟正已經有都睇落去哦。伊內坑，了我係 insert 佇內面去，所以我的腦我 between 我的布位吼，我閣有加一層的一个啥 filter ，layer，嗯，嗱，那係到佇內面啦，insert OK 嗎？有人穿這个呢啦，有人，而且伊講一个 filter 嘛，你怪好啊，是講這个較 fit，這个較 fitting 啦，穿這个吼，伊較 fit 較好勢。因為我有係，但是講我愛燒的時候，我這個毋是講燒啦，because 我就是講，你這是穿嘅減，你有穿較好過無穿啦嚇。了你拄著別个人的機會嚇，成日講真正 serious 啊，上擺 virus 我你的機會是較低啦。你 unless 做工就佇 hospital 啥物，了也是人巴肚到你頭前。then 我特別我有啊，我有這个啊，我有係 tape 個攏係佇我 tape 無？你看你 tape 到底我鼻孔頂面 tape tape 無？了了，我就偷伊 tape，我偷伊 tape，我穿的時候，一黏一燒起來啊，頂面。哦哦，double sided。 double sided tape 對對，人穿 bra 啊，人穿 dress 時係 bra 的 tape 啊。哦， skin 啊，所以 because 係特別我叫我 sensitive 嘛，你平常時 double sided tape。了我咪是這頂面燒咯，而且我佢聽到我聽到一句抓的冰尺的聲，應該中你麥 microphone 的 sensitive 的。應該中。你 I think 你 second 你另外一個你無穿兩個 headset 呀？啊，應該中，啊 mute 了。有啊，呢度。我穿兩個 headset。啊，怎麼聽你抓？我是穿 AirPods。啊！哦，你目鏡的線靠著你 microphone。我是啊。沒個，我聽到伊抓，上個伊看冊過伊會抓，原來是哈，但我線掃到你 microphone。Anyway，了，這个曉，若是我你會使舉這 tape 曉，若是你燒就你一邊個了啦，一邊阮係 tape，一邊阮係 tape，下底阮係 tape，彼个就是上個按 hospital test 你 mask 會會你燒的時候，這就會 pass 咯。若是你係 tape 個了啦，所以變做你一邊個啦 tape 去啊，所以一邊個啦冚 tape 個啦起來，規个你規面正啊。了你 skin 袂一个咩？你會 skin irritated 咩？無咯，就是買 special 的 skin safe 的 tape 啊。特別特別我無講穿誠久啦。袂袂抗我無講穿誠久，你知這物事我擺頂面哦，頂面是因為我無我無黏來講，伊無夠燒嘛，伊薄嘛，所以因為 steam 嘛，會起來了，我做我目鏡無無去。是哦，計。咪你咪買彼個彼個囡彼個 pipe cleaner 你就囡仔啊，囡仔鐵鋪嘅 pipe cleaner 啊。啊，我有啊，特別我是 14 gauge 的 cable，啊，特別伊本身伊會 form，特別伊袂 seal，就伊會 form 你 nose 會你鼻孔的形，特別伊袂 seal 就對啦，你 steam still 會燙的，so 有穿目鏡人咧，你買來講下，另外一個 method 就是你會使舉成個 Scotch tape 啊，是別項，你知人搭咧 hospital 的時用的 tape 啊，咧白色的啊，你會使 surgical tape， surgical tape 你使穿起嘢嚇，你搭到啲外口位邊外口，連起來個邊，然後你目鏡就袂無啊。你若是買到內面燒啦，你使到外口燒，冚到啲伊個 mask 甲皮會黏掉。是講啦，啥講我就會講就大聲哦。我穿馬上出去講話是啥啦，聽無會聽到呢。啊，有的人聽袂著我講咯。哈哈。哈哈。你做我看袂著你會轉。哈？你看袂著我？你使 Q 伊落來。看袂著，看袂著。哦，你看著別人咧嚇。 Q 落來。你就 Q 伊落來。 Q 伊落來。 Q 伊落來。 Q 伊靠落來。對。了我揣我揣這個波是我頂到我有請，頂到我有請三請 simple project 啊，所以我存咗這個我有時去布店時有買咧布喙布喙，那個笨字笨字嘅呀，目幾薄呢，可能一淡薄淡薄，可能無講就濟呢啦。了後尾啊時我穿咗我 whatever 我穿嘅 fabric 我都會來做。了這個後我白頭我白甲人無像嘅喎。攏攏攏穿 mask，特別你白後尾時是按怎白嘅？用 Reef Knot 咯。用啥物？條白嘅咩？用用手拎啊 Normally already so rubber elastic。好啦，rubber 我可能看，我係我 because 我歹吹。裝嘅，一個白嘅嚇，一個白頭卡嘅。白頭卡咯，我。一個是膠魚啊，一個是白去頭尾。特別我暑假，我是暑假白，嗱我這是我 research 我看無啥無啥 pattern 咧，我 adapt 我這是我穿嘅拍死啦是穿嘅。我這係 miss，我這 miss， miss，我實個 miss 呢。做 miss。了了，我是暑假後尾。成白頭頂一條。你上個 Dutch lady 啊，你。耶。我呢？ Ada Dutch lady pendekar 啊，pendekar。咱看到，咱看到，我我小英哦。所以我白，我後尾地下，我係到啲頭頂面嘅，頂面線。了，我叫你後尾，我呢？靠到你。啊？靠到 headphone 啊？哦哦，這個行啦。我我我是頂，有隻一人是這個本是白的，頂本就白的。了我讀到一個 article，伊講這一 medical 人因為你 pre-tie 頂面一個啊。了若是伊會通來講啦，頂面的線通甲會短來講嚇，你就會 Q 開按咯。所以我變做做咗真耐咧，變做一條線就對啦，一 loop 啦。哦哦，搞。啊！我整做咗一 loop，咱嘛是只 bonnet 那膠條，了一邊起，了白頭尾啦，咯。搞。特別嚇，我有時我頭毛骨咧，係走來頭前一句咧，安尼吸來。是講我 usually 會係 tape 啦，我 usually 係 tape，所以別看有啲掉掉。哦。嗯，這是我媽。而且你係跑車門水，真正 plain but 有淡薄 pattern。哈哈，這唔是我家己經啦，這無我我壓裏面有下面我就夾下面。 OK 嘛，neutral 嘛，你係穿嘅咩衫呢？我有一個 friend 在 California 為還那查某來較較較大，伊伊伊超在沒？伊舉沙龍啦，舉襪底啊，換物件來舉來車，夠只水伊的迄只，了又袂人。哦，伊是襪底的，襪底，所以係咧，這個曉，這個伊個伊個布是 actually 毋是按款是毋是啥馬色，伊是佢誒，等我去夾你看一下，等陣，我家己講先，我去夾你看。你個趁買著啊？搞了 DIY 嘅。我我這世人有有賣，當今美國有賣了，特別誠貴，真正貴。蝦米馬色是啥物？攏攏攏穿掉你個馬色 disposable。攏會打寒穿藥膏。我我 depends 穿蝦米嘅 mask 啦，如果穿係個 N95 咧，較艱苦穿開；如果穿係個 surgical mask，較去穿個暗暝無無數。沒問題啊，因為我我我穿緊我味到家己嘅 saliva 該臭。喲，你你無面手氣啊？我就是說咯，就是說有一個 case 哦，有人穿 N90 N95 嘛，伊講咧吼，伊穿穿，啊，伊伊去買菜，去買菜，恁買菜久，我毋知買偌久啦，maybe 我買菜逐當走去做過來，你差唔多有3點鐘、4點鐘幾錢啦，maximum。伊講坐坐車坐車穿 N95 嘛，穿穿去買 grocery on the way 就搬去，because 伊伊 N95 mask close 伊，結果伊袂窗開，伊味太濟 carbon 啊 carbon dioxide toxication，所以冰山大車的那龍車。哦。所以我我想問啊，英國叫可能咩？這這這攏攏較濟穿 mask 的人蹛咧啊蹛 hospital 會可能咩？穿 N95 mask like like how long will 特別你看有，你看有，特別你看有人有，or 你有穿有 breathing 嘅 problem 伊穿啥物款的 mask，伊若是穿伊冚起來的 respir，是 respirator 啊，伊個 outflow 若是叫窒呢會，有可能會，伊若是伊個 X N95 是啥物啥物啥物，伊個形是按怎款的？伊有 rubber seal 是嘛？伊邊有 rubber seal 是。啊，伊伊啊，我知就是啦，你穿啥物款的？佢你是毋是叫 mask 啦？佢你是叫 respirator 了咯？respirator 是 air tight 的，伊是 air tight 的。啊，了伊 outflow 若是著窒呢，你會著 carbon dioxide poisoning 了。我是 just 輸到淡薄來啊！伊伊按呢誇張咩？聽著來。我本會顯呢，特別是看你人敞開啦，特別無啦，你猶未顯的時，你頭殼都疼了咯。你想這是 carbon dioxide，你會頭殼疼了的。有人實先敞開 problem，然後我講看我這個紙是以前呢，啊，按款的嘛，這 industrial towel 是啊。了以前款成個 paper towel，然後 industrial towel 嚟啊。嚇，所以嘛是 paper towel，你看一塊咯。了我折伊做一半，我 half 伊，了我 fold accordion fold 伊成個 mask 然後咯。哎呦，C B focus。啊，你你車起來。了我車起來哈，because 較影響我的，較影響我的 mask 啊，我的 mask 伊有一 pocket，然後佢就我折折啊，我成 pre stitch 伊啊嘛是較影響咯。你折起來。你是毋是？你是毋是有攏有阮 polypropylene 的 material 在邊那邊？啊對。你所以你買。啊，我有人我是買是 because 有人做 research 嘛，人做 research 啊，伊個這個無啥無啥 material，人夾 everyday existing 的 material 來 test 伊個 filtration 嘛。你人講這個伊個 filter 誠濟啦，較好過 run properly 啦，若是穿好時，伊較好過啊彼個平常的 surgical mask 啦，是講 with 這個布 filter 這個 filter，伊個 filter 較濟過啊 surgical mask 啦。So 我是揣啥物，我是 because 你買咱嘛去請教你 surgical mask，嘛這邊就歹揣 surgical mask。So 我就 try to 用咱 existing 的物件咯。了人 research 一揣著啊嘛是得下 material，所以我嘛是 start 用這個。了我買這個這本嘛一盒，我75個 towel 我都無咪出門，對。我買幾盒。75個 towel，一禮拜出一刀，就用真濟啊。一禮拜出一刀，阮都欲用，好咯，嗰個會食年哦，年年幾啊？年嘅。啊，所以我感覺夠啊啦，咱頭一條 balance 上波咯，有當時你欲莫 extreme 甲上家講，哇，這是我的 human right 啊，袂使叫我穿彼個，啊，你變袂使講凊彩甲，especially consider 我來是講我 asymptomatic 了，我想講我無事，我出去時，then 我咪是 put 別人 on higher risk 咯，對。then 我所以咱 find the in between 啊，咱會有理由，咱會做到無講小艱苦，咱嘛是做咯。穿 mask 是一人suka 穿，對，嘛是 uncomfortable。特別你著除非你穿了你成個啊毛毛菇呢，你顯你蝦米係你無相啦。because 像個 even though 你 Costco 係咪伊伊人嘛是你使較早去哦，你較早 first hour 去你 for。無啊。伊是我是到 checkpoint 的時 register 的時啊，清開看咯，了你過了，你頭咯，你看到咯。我啦，still 你 still 本把把你毋是講穿無穿開過關的事，這是你穿是會成日講 protect 別人本啊。 respect 別人，because 你咪 share，你毋知你是 asymptomatic 本可能嘛，對毋對？你可能是無 symptom 的，但你是 spreader 的，所驚啦，你毋知啦，你害死人那個人的抵抗力，彼個 immune system 無按呢好的，你無事嘛，你是 asymptomatic，特別你是 carrier，你傳人特別你袂死喎。所以我 feel 到是講情啊，because of respect 別人啦，你莫講，if 你 indirectly 害到死人，so is 無好啦，按呢一人死哦，美國九十幾千人死。是啊。啊，這我是 Skype，我 computer 該做機呢個字。啊，來來來來來。嗯，我聲直直嗶嗶嗶嗶嗶嗶我嘛聽著來。嗯。袂使講，你是講嚟莫害著人啦，意思講。嗯，特別特別就是我毋知嘛，我可能無 symptom 的，但是我是 spreader 來。就是講，這濟穿 mask 當今都毋是講你會有本啊，嘅咁特別，這濟人穿 mask 當今是我穿 mask to protect 你，你穿mask to protect 我，嗱嗱，這邊人講啊。是咯，啊，所以我是講是 respect 啦，like like if even though 其實個政府做 mandatory，我無 offend 著啦，because 我是穿 mask 啦。 because 有時呢，有時袂使 drastic 啊，袂使做 law，做做 law，because 人講這是我家己嘅 choice，你人愛穿就穿，愛穿就愛穿。是咯。想啦，你在先想係咪啊？這個是想個咧 anti-vaccine 的人。對。是啦，但我是講，我感覺這個，啊，特別是講你無拍針，煮來就是人無拍針，啊，逐逐人會著咯。我無 agree on anti-vaccine 嘅，because 咧 vaccine 咧是拍落去你身軀的，有的人有 allergic 嘅，有人有 allergic to certain components of the vaccine 的藥，所以拍落去啊，你無通 reverse 的。but 這個 mask 是穿外口嘛，你會透的嘛。像講我 sister 是 allergic to surgical mask 的，伊穿了咧，伊直直掃，直直掃，直直掃，伊會 because suspect 是伊 bleach 啊，還是 something with the 伊 mask 物件啦，伊 bleaching 物件啦。所以一直掃，but Malaysia 是有人穿嘛，所以按怎做？伊按怎伊穿內面布 mask，外口穿 surgical mask 咯。啊。啊。 That's the way 咯。I mean like get away around on it 啦，but vaccine 咧是講我無，我是 agree 講人 against 有的人是 allergic 的，有人是有影，真真 allergic 的。就是啊，就是啊，就是。咱人毋知啊，這個 medical 件我人毋知，because CDC 是 monopolize the whole world 的。特別就是你看這就這就 conspiracy theories 咪成日看想，特別。你這細漢的時嘛是大學拍針都無事。啊你特別特別我跟你講 conspiracy theories 伊真正特特物件會想出來，是講你特別用，你特別 balance，所以你袂使使講是你是，但你就是若是講敢若人是上個係你 anti vax 啊，個了吼，咱個了的版本到底來啊，就是。若是敢若人想可能辦法。啊，polio 啦，啊，tetanus 啦，係咪幾個啦？It's like 真正少啦，allergic。真正真正少啦。但所以伊叫你拍針啊，伊叫你坐了三個字，你三個字無事呢，你會使走啦。 Sorry，美國無哈，叫你對厝，無叫你三個字。有啦，有啦，美國的老無共你拍，真的是共你拍啊。我去 Costco 拍，Costco 的 pharmacy 啊，after 你拍了，你坐了外口三個字，然後你無事啊，你去 shopping 無事。啊。無，完全無，當然是。有啦，樣特別 administer 樣。一般都上個囡仔拍，一直拍呢，老公無共你拍，那共你拍拍，OK，拜拜。是啊。 Because 我特別你 anti-vax 的人，無 anti-vax 的人呢，我是會明白講有的人 allergic，because 有囡仔拍了死去。被太細漢過頭啊，一拍啊，要 allergic 啊，一發燒發燒發燒。特別特別樣樣，就是講，就是講有那款 case，就是講，你在你個了彼個彼個啊，彼個人樣講的樣是，let's say 我看伊一個兩 case out of like 10 million 嚇，樣就是 everybody 有 possibility 啊咋，所以 even though when 你的 risk 啊 higher than 個行出去個個予你講卡著係 risk 較懸，阮伊人阮就用著彼個 reason 來做人講啦，所以因為 make argument 嘛，所以變做伊會做變做。驚人咪是較較驚咯。So that's how 是咯。 That's how 伊樣 spread 樣嘅誒誒 message 是用 fear 嘛。了解 mistrust 啦，fear mistrust 是嗰個 conspiracy theories。你就愛顧別人 and 顧 the society more than 你家己驚。 Responsibility，social responsibility。但我別個 mask，別個 mask 啊，哦啊，這個，淡仔490嘅 mask，四百九你去四百九買菜時有穿伊彼個 mask 買菜。對啊。我我是講空嘅係嚟啊！你一個講過，個講過。冇嘢啊！個人困嘅，別人咧，啊啊，到底 Australia 啊，咪到底 Canada，你知？啊啊！我有的人有穿，有的人無穿按呢咯。我毋知是 because 吹袂著，還是啥物，毋知啦。但有特別有人穿阮啊啊了，這邊的 public health officer 講較好穿。真真的是人講，哦，穿 mask 無完全 effective。了後尾是人講，哦，較好穿，所以你過來袂著了 Justin Trudeau 們講，所以你你咳嗽啥物，你講話啥物，你袂講來噴出來你的你的喙瀾啥物。所以人講較好穿，所以後尾是家己人穿啦。政府特別每次有穿。咱政府有著咩？有伊有 infected 著咩？可是 I thought 伊是 quarantine because 伊無著。哦，了人出 lockdown 嘛，了伊毋是講只只 lockdown 啦，伊無講來你出去啊，伊問你去佗落，伊無按呢啦。特別逐逐項冚啊，everything 冚啊。哎，我上過日了咯，逐逐項冚。啊無，我講伊你 Justin Trudeau 啊，是毋是就伊伊無著嘛？伊無著嘛？毋是啊？啊，了做咩話？你咁媽什麼關係？啊，頭先你講伊著伊著。無，伊講著穿 mask。哦。伊講你較好穿 mask，是講你共人講話，阮對喙內噴出來，知無？哦。伊們講著穿 mask，了 public health officer 們講著穿 mask，所以較濟人穿 mask，即係特別每一般人無穿 mask 啦，看啦，伊無無叫阮做，家己做 mask 啦。奇怪，我毋知啦，maybe 吹袂著布，吹袂著 rubber，彼個塑料的線，有有 low supply 嘛，人講嚇，了處理下，人講 low supply，毋知 whether 啦，maybe 吹袂著啦，I don't know 啦。了我 notice 到較濟查埔人查某穿 mask，因為查埔我看伊人是講伊人做 construction 的工啊，伊人伊嚇伊人 respirator 伊人 respirator 嘛，伊人 access to respirator supply，所以伊人伊人穿 mask。所以嗱，你我看到查埔穿 mask。我我咱這邊查埔較少穿，查某較濟穿。你有呀？哦，無，我這 redneck 嘛，redneck 嘛。 about 濟濟查埔穿阮。伊講啊，共伊人有 supply 啦，是講伊做啊咧，like construction，那是做大嘅店的工，來做車的啊，啥物啊，伊人有有彼個 mask supply of mask，所以人穿了。我看到這濟查埔穿，我我冇 surprise actually，真真的是，了老人就就穿咗老人。係了。巴里馬斯，淡仔お似合います。お似合います。お似お似合的嘛是是 beauty 的。哈？來看一個水哦，裏面看較水去哦。係啊，得咯。伊個伊嘛打了，停太久啊，打了。我毋捌用過彼個喎，我毋捌用過這個 mask 喎。你捌用過 face mask 啊？我毋捌用這種嗰啲淡淡啊，輕薄嘅，我毋捌用過。啊，你毋捌用？你講啦，John good 啦，John。 Maybe 我有啲面有啲 good 啊。哦，該 good 呢，你用三節就好就 good good 了啊。主 B 來了。對啦。咩我主 B？我主 B 啊。毛毛菇來。哦，是咩？唔是啦，我主 B 來啊。係咪啊？得一個是我做咩？得一個。是無？三係，伊無出聲個。會看咪是毛毛菇來啦。啲頭嘅，唔是。唔是。哦，做咩來？穿上個彼个咩？伊 mask 喺個頭嘅，上個 headband 彼呢？一冚頭卡。啊，穿目鏡。到落。穿目鏡。伊 strap 會會 on right hand side 會 strap 會 green on right hand side 一啲位。加餅 James Lin Black 啊，James Lin Black 啊。冇看到我咩？哦，我你看到啦。我你個看到，我拖入來。是啊，去按摩啦。我這是 eye mask，eye mask 這是飛機飛飛機飛飛飛。飛機嘅 eye mask。誒，攏做攏做做飛機睏的時就欲穿 eye mask。免免的啦，會睏的人免穿啦，還沒免穿。是哦，我是啊。袂睏的人較穿款。我對哦，我就穿啊，無貴。做款。我見面啊。不過規規較較較較睏，琴日暗暗較好睏。你講你係咪啊啊啊？這個啊咩咩啊？你死都未記咩咩啊？自敗搏啊！你別就是自敗搏，你阿媽，思索啲啊，要破下。唔是，嚕嚕嚕。 Come on！哦哦哦哦哦不論，哦不論，哦就比哈，哦不論。我就比，你自敗搏啊！畫面自敗搏。接到去，個人叫我自敗搏啊，please。我自比嘅名對我十幾年啊。哎呦，安怎喂，安怎喂，你個 mess up 了喂，live stream。你 Skype 啊？嗯，我我我 stream 啦，到底 YouTube 你看伊內 image 看。喂啊，等我看我家己，我家己。袂啊袂啊袂啊，差唔多欲 crash 一定。但是講人 YouTube 會曉聽無咩好事啊，episode 你看小英小過來遐，就是在講啊，特別去聽咧 audio version 啊。要聽去喎，我 live stream 下就是金水啲。金水啲啊，甲你 share 啊，我看過吼，佇 Bangkok 呀。哈。樣的馬上真正 fashionable，但係我 share 佇 YouTube 位。 YouTube 伊有咧吼，佫會夾甲衫，佫夾甲 hairband，我寫啊，你知影？你寫到佇佗落？寫佇 Skype。 Skype。伊講 YouTube 啊，我毋知是，就佇 YouTube 的 chat 還是？有啊啦，YouTube 入邊有 chat 的嘛，你看會著無？哦哈，誒。哦哦哦哦。啊，你你閣開看，伊講美國的衫咧。伊係咪 brand 有的真是 brand？誒，你係到底你係到底這 Skype 嘅 chat 嚟哦？啊，Skype 啊，哎呦，我 try 看。 Skype chat 你係啲係朋友喂 click 啊，特別伊是小英還是 link 呢？Skype 我說，嗯，YouTube 的是 link 來。 Oh my god！喂，broadcast 嘅嘅是。 Skype 我是。這個毛毛菇睏的聲，閣聽得著。毋是我啦，我無睏啦。你就無睏。無伊的麥克風啊，伊靠伊接掉伊的麥克風。無啦，毋是我啦。是。唔知聲無啊？你頭無你行落來，你手是咔咔咔。毋是我，我無叮當啊。咪學啊，你咪學啊。是我真是你來毛毛菇。有啦，愛到。這奇怪啊！喂，這大小個來去，喂，broadcast 的 app。John 你唔係 NSA 啊，John。嚇？我寫誰啊？我寫寫細聲呢，你 microphone 無按呀。哦，唔對啊，哎呀，斷機教咗呢點聲。哦，maybe 唔對啊。伊咪食來，你咪排水咧。較細聲呢啦。有咩？你教咗呢點聲，古早。冇啦。古早是。你咪是排水嘅嚇，你咪。得咯，這裡啊，那我講講，我鏘鏘鏘好啊。啊，睇到。細聲了喎，伊講得就得人。聽細聲。較細聲啦，來較遠嘅聲。是咩？maybe 唔對麥啊，攏聽到我講我麥鏘鏘鏘鐵聲，聽到。聽到。啊。聽到，特別麻煩啦，麻煩。唔知喎。啊，人亂咧邊，但係應該點講話邊，講嘅邊。一落來阮，你看一落來阮無啊？我就話阮無啊。我把你講到啲少嘅。我唔知。但我講 mask 的歌，我講 describe 的 mask 是本是啥？我。謝謝。我頭先 describe 的 mask。冇，你講話，我講話。呢邊 connection 未好。 Maybe because 伊個班子來個。啊，冇人來厝咩？唔知啦，伊逐日到伊大學邊一直來生嘅嘛，個了人一來啊。我這邊換位，我這邊換位 setting 嘅咯，阿頂，啊無人較早了，就是講話阿位啊。啊，小嘅話。較大聲啦，係啦，小嘅。啊，I tell you what 啊，我你 setting 嘅時候。 I think 我無我係 computer overload 咧，特別 last time 都無呢 issue，我昨暝有 install 新嘅 broadcast 頂嘅 software 新嘅，所以 maybe 有淡薄問題。所以伊做伊做你嘅聲像穿 mask 嘅聲咯。哦。 Fit the title。我哋係 subtitle 啦，當然。你話當今 YouTube 嘅 YouTube 嘅咪是呢，搬搬人搬鬼呢，係對。伊個看到一個 Skype 嘅人，Skype 嘅 logo 就掉尾。嗯嗯。 Skype logo 是出來啊，Skype logo 是無袂使講嘅，袂使講無無 video 嘅事，所以伊出來伊啥無無伊個 Skype 嘅 logo 呢。先咯。啊，等陣我俾每人把把你，我俾講啊，即係俾講下第啊，較早小打。因為我欲 restart 我 system。嗯，這490走起來嚇，個就是咱這個無講到過。欸，我共你講。嚇，我共你講啊。嚇，我我昨昏才 realize 到我穿毋著邊。 Oh my god！你南面穿到個卡，個下穿到南面啊？唔是。你頂面穿到會底，你你皮坑會穿到尖對啊？你你無咧咩？你無咧鐵嘅咩？你擺你二啦，你鐵嘅，你穿嘅卡，What do you want？無鐵，無鐵，我無鐵。你播呀？我穿2禮拜我唔知，我 order 咧，我 online order。播還是還是 use and throw 誒？好笑。唔係做下啲嘢使用。我講笑。伊是播是 use and throw 誒。我按怎 realize 咋？我昨日去 office 做工嘛，然後然後我咪啲哦。你看物件，你一看物件，我伊目睭看物件，就 reflection 就。伊講伊看物件，早到頭邊個了。個來穿到頭邊。做會穿嗰邊個尖尖的咧，然後我就想我穿對唔對咧？我我我 Google 看。個來穿唔對。我自己穿唔對。好笑。啊！咱攏看著吼，因為我穿對眼嘅時，我我感覺真 comfortable 喎。然後我變到對眼嘅時，真靈咗。哦。我講伊了，其實你車時啊，他咧做車店啊，伊頭家伊講人家了冚唪唥無人穿 mask，我講，唔知你看你個奇怪啊，咧我我有淡薄 a bit 驚，我無無真啊活伊人個了。你我冇穿 mask 我無明白啊。啊，人垃圾個麻煩呢，個個療累咧，個。頭伊頭家欲欲共。甲人講話是啥物個了，嘛特別穿 mask，無穿 mask 哦。對對，即有的上個毛毛菇講彼那味著家己的喙臭味啊，袂大漢。哦，毛毛菇我知做咩屬於彼毋是伊毋是 carbon dioxide 著毒，伊是味著家己的喙的味啊著毒。你去頭殼聽。搞笑。 Halitosis poisoning。這咩這咩咩咩物件？poisoning 應該點？面出去變較 frequent，淡薄就 OK 啊啦。 Halitosis poisoning。臭臭吹臭。 Halitosis 吹臭，沖氣臭，沖氣臭。 Bad breath 嚟誒。誒，你看你 photo，但係我去翕起來了 YouTube 誒。哈哈，咁啦，小迷迷糊，這是你是講你穿馬小久啦，你看唔見人喏。咁來，計計 funny 呢？我 screenshot 起來。就是我就是當然看到，攏看到的。我嚟。就是啦。落嚟英國呀，落嚟我，I don't know。我別換啊，我別換喎，奇怪。我你我 software 無好勢。你睇呀。應該將穿衫。哦，無無無，我訂唔到物件，買會啊，帶好了。啊。Hari Raya 誒，會了會了會了。金邦嘅金邦嘅。無啊，YouTube 按呢啊。唔係，give few second, like 10, 15 second 啦，lag 嘛。啊，OK OK 啦，係啊，好事啦。特別我 still 未哇啦，按呢睇個 YouTube 啊。但係我爸我爸啊，我爸負責達到情話。爽啊，玲。三蚊我咪是情話到處。 Aircon。啊，係 aircon 特別情不好。我應該較用用用蘇蘭。欸，等落用，你哋會跌落去河啊？你等一個。無啦，你唔使，你你你撞到一。你開頭頂嘛？嚇！你開頭頂看咪是開頭頂嘛？清較清風啊，無。啊啊！這個哦，準備哦，準備。你在拍火喲？啥物事？咁我你講咩？直播咩啊？你名咩戲啊？你死的名？自敗博，自敗自敗博。會記哈，我叫自敗博啊。啊，我自敗自敗博，這是紅女的大刀啦，這是成個 B J B J K 咧。成個風飛呢款啊，古古擺是是貴人啊，無你風飛啊。嗯，嗰邊看到呢邊個特別。OK，我未看到咩？我都我無去邊啊。我未得閒了，人啊直接講我無講到。冇困嘢嚇。哈哈，哦係啊。唔是啦。最近是就是一唱苦啊，唔是我啦，Alex 啦。哦，Alex。原來是 Alex。我頭啊講 phobia 時啊，你我未得閒這個伊 broadcast quality 嘅差，所以我睇 change my setting 就冇就了個個 hopefully next one 較好勢。OK，啊嚟感謝一邊講個一邊先啊，這禮拜我別換到對外 camera，因為啊係啊係啊，啊。你講我是啊，我是個講啊。繼續講。啊你 YouTube 啊，OK 啊，冇。哈哈哈！我我就 fix 啊 fix 啊。了我較愛愛講 topic 人困去啊。直接講嘅 topic。應該掉咯，應該掉。應該掉個489。OK，了OK，講緊這邊成啊，這禮拜或這禮拜特別嘉賓咧是啊，應該掉啦，480。哦啲哦 to be 啊加放鹹啲啊毛毛菇別使講香膏香膏半鹹啲哦尿，佢講過。按呢爾，會使講講啊。OK，感謝，禮拜再見，拜拜。拜拜。